ฮักแพงและเอฟซีออกมายืนยัน บ่เคยใช้คำว่าบอสน้อยแม้แต่จักเทื่อ และบ่เคยคิดบ่เคยฝันว่าจะเป็นบอสน้อยของวงหมอลำของไผ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกันอีกกับเจบ่าวลาวอีกคลิปหนึ่งท่านผู้ชม หนีบ่ม้มเรื่องฮ้อนแฮง เรื่องบอสน้อยบอสใหญ่ เรื่องลูกฮักหลานแพงของเอฟซี และก็ของศิลปินตัวน้อยคือน้องฮักแพง ดังคือเจบ่าวลาวเคยเฮ็ดเคยเว้าแล้วแหละท่านผู้ชม มาพบพ้อกันคลิปนี้ คำนี้เป็นคำต้องห้าม อย่าสู่เอามาใช้กับบ้านฮัก และอย่าเอามาใช้กับตัวน้องฮักแพงเลย ก่อนจะไปลงเรื่องราวเรื่องเลิกท่านผู้ชมเนาะ มื้อนี้เจบ่าวลาวดีอกดีใจหลาย คิดว่าฝนสิตกกระหน่ำลงมาซั่นดอก เฮ็ดแนวใดได้ ฮอด 5 โมงแลงเข้ามาแล้ว มิดเงียบปึ๊บ ตอน 2-3 โมงเฮ็ดได้ฟ้าฮ้องครึมๆ ค่ำๆ คือว่าฟ้ามันสิถล่มมาใส่หลังคาเฮือนเฮานี่แหละ แต่ว่าบาดสุดท้าย จ่อยวับท่านผู้ชมเอ้ย เอ้า บาดนี้หัวข้อหลักของพวกเฮาคิด มันเป็นไปเป็นมาคือจั่งใดเจบ่าวลาวจึงมาเฮ็ดเนาะ สิโอ้สิลมของเอฟซีแฟนคลับของน้องฮักแพง เจบ่าวลาวเห็นแล้วก็อยากเอามาขยายความ อยากเอามาเฮ็ดเป็นข่าว อยากส่งข่าวส่งข่าวไปให้เอฟซีแฟนคลับของศิลปินคนหนึ่งท่านผู้ชมเนาะ แต่ว่าเฮาบ่ขอระบุชื่อ ซึ่งเอฟซีฮักแพงและก็กลุ่มบ้านฮักของน้องฮักแพงก็จะฮู้แล้วแหละเนาะ โดยเฉพาะคือพ่อฮักแม่ฮักท่านนี้ของน้องฮักแพง เพิ่นออกมาโพสต์ออกมาเขียนอยู่ในกลุ่มบ้านฮักของน้องฮักแพงว่าแนวนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ มันเป็นเรื่องที่ต้องได้เว้า และทำความเข้าใจกัน ข้อยฮู้ว่าในกลุ่มนี้มีศิลปินท่านอื่น ในกลุ่มนี้มีศิลปินท่านอื่น และเอฟซีของศิลปินท่านอื่นอยู่ในกลุ่มนี้ด้วย อันนี้เขาก็บ่ระบุเอิ้นชื่อเด้อ เพราะฉะนั้นเอฟซีแฟนคลับและศิลปินบางคน อย่าสู่พยายามดึงว่าเอฟซีของน้องฮักแพงนี่หมายถึงผู้นั้น หมายถึงผู้นี้ หมายถึงโตนั้นโตนี้เนาะ อย่าสู่ไป เพราะเอฟซีฮักแพงก็บ่ได้เอ่ยชื่อเนาะ เนื่องด้วยวันสองวันมานี่ มีผู้ใช้บัญชีเฟซบุ๊กรายหนึ่ง ซึ่งมีพฤติกรรมสร้างความแตกแยก สร้างความเกลียดในตัวน้อง โดยมักจะไปเม้น โดยใช้คำที่ให้คนอื่นเห็นค่าว่าตัวน้อง ที่ให้คนอื่นเห็นว่าตัวน้องเป็นบอสน้อย หรือบอสน้อยวงสอง ทั้งในกลุ่มเฟซของบ้านฮักนี่ และบ้านฮักของศิลปินคนอื่น รวมทั้งในช่องยูทูบต่างๆ เพื่อปั่นเสี้ยมสร้างความแตกแยก ขอให้ฮับฮู้นำกัน บ้านฮักหลังนี้ แม้กระทั่งตัวน้อง แฮชแท็ก บ่เคยใช้ และบ่ต้องการใช้คำว่าบอสน้อย แฮชแท็ก แต่อย่างใด แฮชแท็ก ประกาศเพื่อทราบ แฮชแท็ก ส่วนมันเป็นไผ ทุกท่านคงทราบแล้ว เพราะแคปจอเฟซมันไว้แล้ว อันนี้นี่คือออกมาประกาศชัดเจน เฮ็ดแบบนี้เป็นสิ่งที่ถูกต้อง สมัยก่อนยอมรับว่าเจบ่าวลาวเฮ็ดคลิปเกี่ยวกับศิลปินคนหนึ่ง แล้วทุกครั้งที่มีคนใช้คำว่าบอสน้อยวงสอง บอสน้อยวงสามก็แล้วแต่แหละ ยกตัวอย่างให้น้องฮักแพงเป็นบอสน้อย แล้วพ่อฮักแม่ฮัก แล้วโตน้องฮักแพง บ่ค่อยได้ออกมาเฮ็ดแบบนี้เลย บ่ค่อยได้ออกมาปฏิเสธ บ่ค่อยได้ออกมาต่อต้านกลุ่มคนเหล่านั้น แล้วบัดนี้มันก็เฮ็ดให้คนอื่นเข้าใจผิด ว่าโตน้องฮักแพง ว่าโตกลุ่มบ้านฮักนี่ พ่อๆ แม่ๆ พ่อฮักแม่ฮักน้องฮักแพง เออออปอปั้น เห็นดีเห็นงามนำเขา ที่มีคนมาเว้าว่าบอสน้อย สมัยแต่ก่อนมันเป็นแบบนี้ได๋ แต่ทุกมื้อนี้ พ่อฮักแม่ฮักน้องฮักแพง รอบคอบ และเอาจริงเอาจัง ถ้ากรณีว่าพวกเจ้าบ่เห็นดีเห็นพร้อม บ่ยอมรับคำว่าบอสน้อย พวกเจ้าออกมาแอคทีฟ ออกมาเว้าแบบนี้ มันก็เลยเฮ็ดให้คนอื่น คนที่บ่ได้เป็น FC ฮักแพง โอ้ ฮู้ว่าแม่นแล้ว กลุ่มบ้านฮักเขาบ่เคยยกยอปอปั้นคำว่าบอสน้อย เขาบ่ได้เห็นดีเห็นพร้อมให้ใช้คำว่าบอสน้อย แล้วต่อไปปัญหานี้มันก็อาจจะบ่เกิดขึ้นอีกตื่ม หรือว่าเกิดมันก็อาจจะโดนๆ เกิดขึ้นเทื่อหนึ่ง แต่ว่าถ้าครั้งนี้ทั้งกลุ่มบ้านฮักบ่พากันออกมาต่อต้าน มิดเงียบไป ไผสิเฮ็ดหยังก็เฮ็ดไป หรือฟังความพ่อฮักแม่ฮักบางคน อย่าสู้ไปสนใจเขา เฮามิดไปแล้วก็แล้ว เดี๋ยวมันก็จะมิดเงียบไป สำหรับเจบ่าวลาวบอกว่า การที่ออกมาว่าแนวนั้น แนวคิดแบบนั้น เจบ่าวลาวบ่เห็นดีนำ ยิ่งมิด ยิ่งเฮาบ่ต่อต้าน ยิ่งเฮาบ่จัดการ เขาแฮ่งยิ่งได้ใจ แล้วมันก็จะเฮ็ดต่อๆ ไป และความเสียหายมันก็จะบ่หยุดบ่หย่อน มันก็จะมีหลายขึ้นหลายขึ้น เจบ่าวลาวคิดว่าการที่ออกมาบล็อกเขาแนวนี้ ออกมาต่อต้านเขาเป็นสิ่งที่ถูกต้อง เจบ่าวลาวเคยเว้าแล้วว่ามันโผล่มาจากขุมนรกขุมใด หัวโผล่มาตบมันลง หัวโผล่มาตบมันลง อย่าให้มันได้ผุดได้เกิด มันก็จะดีกว่าเฮาปล่อยปละละเลยเขา เดี๋ยวหัวมันหลุดมาแล้ว มันหลุดมาเป็นฮอดแอว หลุดมาฮอดตีนฮอดเท้า เดี๋ยวมันก็ปีกกล้าขาแข็ง พวกเฮาบ่สามารถไปจัดการเขาได้ในเมื่อเขาปีกกล้าขาแข็งแล้ว อันนี้คือวิธีที่ถูกต้องเนาะ ต้องขอขอบบุญขอบคุณพ่อฮักแม่ฮักคนนี้เด้อ เพิ่นชื่ออีหยังเนาะ สถิตบ่ ต้องขออนุญาตเอ่ยชื่อ เพราะว่าเจ้าเป็นคนหนึ่งที่ปกป้องน้องฮักแพง และสิ่งที่เจ้าเฮ็ด เจบ่าวลาวเห็นว่ามันเป็นสิ่งที่ถูกต้อง และเป็นสิ่งที่เจบ่าวลาวควรจะนำเสนอ และก็ยังมีอีก FC แฟนคลับพ่อฮักแม่ฮักหลายคน ที่พร้อมจะปกป้องและเฮ็ดดีนำน้องฮักแพง ที่เจบ่าวลาวยังบ่ฮู้นะท่านผู้ชมเนาะ ถ้าฮู้ถ้าเห็นก็จะเอาออกมาเฮ็ดข่าวเฮ็ดคลิปแบบนี้ท่านผู้ชมเนาะ อันนี้คือสิ่งที่ถูกต้องและสิ่งที่ควรละเด้อเนาะ ต้องขอย่องยอชมเชยทั้งน้องฮักแพงและทั้งกลุ่มบ้านฮัก ทั้งพ่อฮักแม่ฮัก และก็เจบ่าวลาวก็ขอเป็นอันหนึ่งเสียงซะ อยากจะสื่อไปถึงบุคคลที่มันมาคอมเมนต์ มาสร้างความปั่นป่วน มาบอกว่าน้องฮักแพงเป็นบอสนอกบอสน้อย ถ้ากรณีว่า FC แฟนคลับอีกทั้งฟากฝั่งหนึ่งเขาเห็นตัวนี้แม่คอมเมนต์ตัวนี้ เขาก็จะเอามาเป็นประเด็น เขาก็จะจับมาเป็นประเด็นโจมตีกันไปโจมตีกันมา เพราะฉะนั้นอยากแจ้งให้พวกท่านทราบว่าน้องฮักแพงและกลุ่มบ้านฮัก และ FC แฟนคลับของน้องฮักแพง มีบ่จักกี่แสนคนนี่ รวมทั้งเจบ่าวลาวนี่ บ่เคยยกยอปอปั้นน้องฮักแพงว่าเป็นบอสน้อย ว่าเป็นลูกฮักหลานแพงของไผ บ่เคยใช้คำนี้เด็ดขาด ส่วนที่มีคนมาคอมเมนต์อยู่ในเพจบ้านฮักของน้องฮักแพง นั่นเป็น FC ตัวปลอม เป็นผู้ที่หวังมาบ่อนทำลายองค์กรสาวน้อยเพชรบ้านแพง เพราะฉะนั้นคันพวกเจ้าฮักศิลปิน พวกเจ้าต้องฮักองค์กร ในเมื่อผู้นั้นก็อยู่องค์กรเดียว น้องฮักแพงก็อยู่องค์กรเดียวกัน ถ้าฮักองค์กรฮักศิลปิน พวกเฮาต้องพากันต่อต้าน บล็อกพวกมันไป ให้ออกจากโลกโซเชียลนี้ไปเนาะ อย่าให้เขามาสร้างความปั่นป่วนใส่ศิลปินทั้งสองฝักสองฝ่ายเลย เอาคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ไผเป็น FC ของน้องฮักแพง มีความคิดความเห็นแนวใดต่อเรื่องนี้ก็สามารถส่งข่าวมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย